ސަތޭކައިން ސައްތަ ބޭރުގެ ކުންފުނިތަކަށް ރާއްޖޭގެ އެއާޕޯޓްތައް ހިންގޭ ގޮތަށް ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް، އެފްޑީއައިގެ ޕޮލިސީއަށް ބަދަލު ގެނެސްފަވާއިރު، ގިނަ ބައެއްގެ ފާޑުކިޔުން އަމާޒުވި. އެއާއެކު ފެނުނީ ޕޮލިސީއަށް ގެނެވުނު ބަދަލު ރައްޔިތުންނަށް ދޭހަވި ގޮތް ގޯސްކަން ހާމަކޮށްދިނުމަށް މަސައްކަތް ފަށާފަވާތަން. މިއާއެކު އުފެދޭ އެއް ސުވާލަކީ، ރާއްޖޭން ބޭރުގެ ކުންފުނިތަކަށް 100% ހިއްސާއާއެކު އެއާޕޯޓް އޮޕަރޭޓް ކުރުމަށް ބަދަލު ގެނެވުނީ ގަސްތުގަތޯ ނުވަތަ އޮޅިގެންތޯ؟ ސަތޭކައިން ސައްތަ ބޭރުގެ ކުންފުނިތަކަށް ރާއްޖޭގެ އެއާޕޯޓްތައް ހިންގޭ ގޮތަށް ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް، އެފްޑީއައިގެ ޕޮލިސީއަށް ބަދަލު ގެނެސްފަވާއިރު، އެފްޑީއައި ޕޮލިސީގަ ކުރީގަ އޮންނަ ގޮތުން ނަމަ، ސަތޭކައިން ސައްތަ ބޭރުގެ ހިއްސާ އޮންނަ ކުންފުނިތަކަށް ރާއްޖޭގަ އެއާޕޯޓް އޮޕަރޭޓެއް ނުކުރެވޭނެ. ސަތޭކައިން ސައްތަ ބޭރުގެ ކުންފުނިތަކަށް ރާއްޖޭގެ އެއާޕޯޓްތައް ހިންގޭ ގޮތަށް ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް، އެފްޑީއައިގެ ޕޮލިސީއަށް ބަދަލު ގެނެސްފަވާއިރު، އެފްޑީއައި ޕޮލިސީގަ ކުރީގަ އޮންނަ ގޮތުން ނަމަ، ސަތޭކައިން ސައްތަ ބޭރުގެ ހިއްސާ އޮންނަ ކުންފުނިތަކަށް ރާއްޖޭގަ އެއާޕޯޓް އޮޕަރޭޓެއް ނުކުރެވޭނެ. އެގޮތުން ކުރީގެ ގަވާއިދުގަ ވާ ގޮތުން ނަމަ، އެއާ ޓްރާންސްޕޯޓް ޚިދްމަތް ރާއްޖޭގަ ދެވޭނީ ބޭރުގެ 75% އޮންނަ ކުންފުނިތަކަށް ކަމަށްވާއިރު، މިގޮތަށް ހިއްސާ އޮންނަ ކުންފުނިތަކަށް ވެސް ކުއްޔަށް ދެވޭނީ ގިނަވެގެން 5 އަހަރުގެ މުއްދަތަށް. އެހެން ނަމަވެސް، އެފްޑީއައި ޕޮލިސީއަށް ބަދަލު ގެނެސް، އިކޮނޮމިކް މިނިސްޓްރީން މި ޖޫން މަހުގެ 13 ވަނަ ދުވަހު ގެޒެޓްކުރި އިސްލާހުގަ ވާ ގޮތުން، އެއްވެސް ދިވެހި ހިއްސާއެއް ނޯންނަ ސަތޭކައިން ސައްތަ ބޭރުގެ ކުންފުނިތަކަށް 50 އަހަރު ދުވަހުގެ މުއްދަތަށް ރާއްޖޭގަ އެއާޕޯޓްތައް އޮޕަރޭޓް ކުރެވޭނެ. ނަމަވެސް، އެކަން ކުރެވޭނީ 5 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓަކާއެކު ރާއްޖޭގެ ސަރުކާރުގެ ހުއްދަ ލިބިގެން. ރާއްޖޭގެ އެއާޕޯޓްތައް ހިންގޭ ގޮތަށް ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް، އެފްޑީއައިގެ ޕޮލިސީއަށް ސަރުކާރުން ބަދަލު ގެނެސްފަވާ މި ދަނޑިވަޅުގަ ދިވެހި ރައްޔިތުންނާ އަދި ދިވެހި ރައްޔިތުންގެ މަޖިލިސް ކުރާ ގޭގަވެސް މިކަމާ ގުޅިގެން ދަނީ ބޮޑު ބަހުސެއް ކުރެވެމުން. އެގޮތުން ހޯމަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަވެސް އެކި މެމްބަރުން ވަނީ މިކަމާ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އެގޮތުން ވާހަކަ ދައްކަވަމުން މެމްބަރު ސައީދު ވިދާޅުވީ، ސަރުކާރުން ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށް، ރާއްޖޭގެ އިޤްތިޞާދު ދެމެހެއްޓުމަށްޓަކާ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އެހީވާން ޖެހޭ ކަމަށް. އެހީވާން ޖެހުނު ނަމަވެސް، މި ދަނޑިވަޅުގަ ރާއްޖޭގެ ފަޅުތަކާ ރަށްތައް ނީލަމަށް ލައިގެން ނުއަގުގަ ވިއްކަން ޖެހޭ ސަބަބެއް ސަރުކާރުން ބުނެދޭން ޖެހޭ ކަމަށްވެސް ސައީދު ވިދާޅުވި. އެގޮތުން ރާއްޖޭގެ މަރުކަޒީ ބޭންކާ، ފިނޭންސް މިނިސްޓްރީއާ، ރާއްޖޭގެ އެންމެ މައި އެއާޕޯޓް ހިންގުމަށް ބޭރުގެ މީހުންނާ ހަވާލުކުރަން ޖެހުނު ސަބަބުވެސް ސަރުކާރުން ބުނެދޭން ޖެހޭ ކަމަށް ވިދާޅުވި. މިކަމާ ގުޅިގެން އާއްމުންގެ ހިތްހަމަނުޖެހުންތައް ފާޅުކޮށް، އަދި ސަރުކާރަށް ވަރަށް ބޮޑަށް ފާޑުކިޔަން ފެއްޓުމުން އަނެއްކާވެސް ފެނިގެން މިދަނީ ސަރުކާރުގެ ރާގު ބަދަލުވަމުންދާ މަންޒަރު. އެގޮތުން މިނިސްޓަރ ފައްޔާޒް މިއަދު ކުރެއްވި ޓްވީޓްތަކެއްގަ ވިދާޅުވީ، އިންޑިއާގެ އެގްޒިމް ބޭންކްގެ ލޯން ފެސިލިޓީގެ ދަށުން ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަސައްކަތްކުރި ނަމަވެސް، އެއާޕޯޓް ހިންގާ ބަލަހައްޓާނީ ދިވެހި ސަރުކާރުން ނުވަތަ ސަރުކާރު ހިއްސާވާ އެސްއޯއީއަކުން ކަމަށް. އަދި މިކަމާ ގުޅިގެން ހޯމަ ދުވަހުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ޖާބިރު ވަނީ އެކަމާ ފާޑު ވިދާޅުވެފަ. އަދި ސިޔާސީ ފަރާތްތަކުން ބުނަމުންދަނީ މިފަދަ ހާލަތަކަށް އެމްއެމްއޭ ތައްޔާރަށް އޮންނަން ޖެހޭ ކަމަށް. އެގޮތުން އެމްއެމްއޭއަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެ ޖާބިރު ފާހަގަކުރައްވާފަނީ ދިވެހިރާއްޖެ ނޫން ހުރިހާ ޤައުމެއްގަވެސް ޤައުމު މި ހާލަތަށް އަންނައިރު ސަރުކާރުން ފައިސާ ހޯދާނެ ގޮތްތަކެއް ބަލާއިރު، ރާއްޖޭގެ މަރުކަޒީ ބޭންކްގެ ހިންގުން ރަނގަޅުކުރަން ޖެހޭ ކަމަށް. އެހެންކަމުން މިހާރު ގަވަރނަރުކަން ހުރި އަލީ ހާޝިމްގެ ބަދަލުގަ ޒަމާނީ ގަވަރނަރަކު އެ މަޤާމަށް އައްޔަން ކުރަން ޖެހޭ ކަމަށް. އިތުރަށް ވާހަކަފުޅު ދައްކަވަމުން ޖާބިރު ވިދާޅުވީ، މަޖުބޫރު ހާލަތުގަ ސަރުކާރުން އަލީ ހާޝިމަށް ވަޒީފާއެއް ދޭން ބޭނުން ނަމަ، ކޮންމެވެސް އެހެން މަޤާމަކަށް އައްޔަން ކުރުމަށްފަހު އެހެން ބޭފުޅަކު ގަވަރނަރަށް އައްޔަން ކުރަން ޖެހޭ ކަމަށް. ރާއްޖޭގެ އެއާޕޯޓްތައް ބޭރުގެ ކުންފުނިތަކަށް ހިންގޭ ގޮތަށް ގެނެސްފަވާ ބަދަލާ ގުޅިގެން ސިޔާސީ ފަރާތްތަކާ އަދި އާއްމުންގެ ފާޑުކިޔުން ވެސް ވަނީ ސަރުކާރަށް އަމާޒުވެފަ. ބޭރުގެ ކުންފުނިތަކުގެ 100% ހިއްސާއާއެކު އެއާޕޯޓް ހިންގޭ ގޮތަށް ބަދަލު ގެނައީ ގަސްތުގަތޯ ނުވަތަ އޮޅިގެންތޯ މީ ކޮށްލަން ހަމަ ބުއްދިވެރި ސުވާލެއް.